వేసుకోండి వదలండి. నమస్తే, నా పేరు అభిషేక్ కఠారే. నేను ఆక్యుపంచరిస్ట్ని మరియు కైరోప్రాక్టర్ని. మా ట్రీట్మెంట్ సెంటర్ వచ్చేసి ఆరోగ్యలయ ఆక్యుపంచర్ అండ్ కైరోప్రాక్టిక్ సెంటర్, ఆర్మూర్ అండ్ నిజామాబాద్. సో మా దగ్గర శ్రీనివాస్, ఈయన భీమ్గల్ మండల్ నుంచి వచ్చారు. ఈయనకు వచ్చేసి L4 L5 S1 డిస్క్ బల్జ్ ఉండి దాంతో ఈయనకి రేడియేటింగ్ పెయిన్, కాల్ కింది వరకు కూడా ఈయనకి ఒక రేడియేటింగ్ పెయిన్ ఉండేది. సయాటికా నర్వ్ కంప్రెషన్ ఉండేసి ఆ పెయిన్ అనేది నడుము భాగం నుంచి 20 భాగం నుంచి కాలు, పిక్కలు, వేళ్ళ వరకు కూడా ఆయనకి నొప్పి మరియు తిమ్మిర్లు ఉండేటి. సో గతంలో మా దగ్గర ఒక పేషెంట్ మా దగ్గర ట్రీట్మెంట్ తీసుకున్నారు. సో ఆయన యొక్క రిఫరెన్స్ వల్ల ఆయన తగ్గింది. సో ఆయన తగ్గడం ద్వారా ఈయనకు రిఫర్ చేశారు. సో ఈయనకు కూడా సేమ్ కండిషన్ ఉంది కాబట్టి ఈయనకు రిఫర్ చేశారు. సో ఈరోజు ఈయనది 16th సిట్టింగ్. ఈ 16 సిట్టింగ్స్లలో ఈయనకి ఆక్యుపంచర్, కైరోప్రాక్టిస్, కప్పింగ్ థెరపీ, హిజామా థెరపీ, మోక్ష థెరపీ, మసాజెస్, స్టీమ్ బాత్స్ ఇవన్నీ కూడా జరిగాయండి. సో ఎలాంటి మెడిసిన్ లేకుండా ఈ ట్రీట్మెంట్స్ మేము చేశాము. సో ఈయనకి సిమ్టమ్స్, సో ఈయన ఎప్పటి నుంచి ఉంది సార్ మీకు ఎప్పటి నుంచి స్టార్ట్ అయింది మీకు? 2 months నుంచే ఓన్లీ. ఓకే, ఓన్లీ 2 months నుంచే ఈ ఒక పెయిన్తో ఈయన సఫర్ అవుతున్నారు. సో ఈ రోజుకి ఈయన 16 సిట్టింగ్స్ కంప్లీట్ అయ్యాయి. 16 సిట్టింగ్స్ విత్ ఇన్ 1 monthలో కవర్ చేస్తాము, ఆల్టర్నేట్ డే ట్రీట్మెంట్ ఇచ్చుకుంటా. సో ఈయనకి గతంలో ఎలా ఉంది, ప్రజెంట్ ఈయన సిచ్యువేషన్ ఏంటి, ఆఫ్టర్ 1 month ట్రీట్మెంట్ తీసుకున్నారు కదా, 16 సిట్టింగ్స్ కంప్లీట్ అయ్యాయి కదా. సో ఈ యొక్క రిజల్ట్ ఎలా ఉంది, అసలు ఆరోగ్యాలయంలో ట్రీట్మెంట్ ఎలా ఉంది, ఈయనకి ఎలా అనిపిస్తుంది, ఇవన్నీ కూడా మనం ఈ వీడియో చివర్లో చూసుకున్నాం. సో ఇప్పుడు కైరోప్రాక్టిస్ అంటే ఏంటి, ఎలా చేస్తారు అనేది మేము చూపిస్తూ ఉంటాము. సో ఇంకోటండి, బ్యాక్ పెయిన్ అనేది ఒక డిసీజ్ కాదండి. ఇది ఓన్లీ ఒక స్పైన్లో వచ్చే ఒక మెకానికల్ డిజార్డర్. విన్నారా? మన స్పైన్ని సెట్ చేసుకుంటే మాత్రం, ఇంకా స్పైన్ని కరెక్షన్ చేసుకుంటే మాత్రం మనం ఈ బాధ నుంచి మనం బయటపడవచ్చు. సో ఈయనకి అదే సెట్టింగ్ చేశాము. సో ఇప్పుడు ఎలా అనిపిస్తుందో ఈయన మాటల్లోనే మనం తెలుసుకుందాం. శ్వాస తీసుకోండి, వదలండి. శ్వాస తీసుకోండి, వదలండి. తీసుకోండి, వదలండి. తీసుకోండి, వదలండి. ఓకే, శ్వాస తీసుకోండి, వదలండి. శ్వాస తీసుకోండి, వదలండి. ఓకే, శ్వాస తీసుకోండి. నా పేరు శ్రీనివాస్, మాది సికింద్రాపూర్, భీమ్గల్ మండల్. నాకు సయాటికా ప్రాబ్లం వచ్చి 2 months అవుతుంది. అయితే చాలా హాస్పిటల్ తిరిగాను, ఎక్కడికి వెళ్ళినా సర్జరీ చేయాలని చెప్పారు. అయితే మా ఫ్రెండ్ ఒక అతను MRI స్కానింగ్ తీసుకొని అభిషేక్ సార్ దగ్గరకు వచ్చి ఒక 2 years బ్యాక్ ఆర్మూర్లో అతను ఇప్పుడు మామూలుగా పనిచేసుకుంటుండు. అతని ద్వారా నేను అభిషేక్ సార్ దగ్గరకు వచ్చాను. అయితే నాకు చాలా ప్రాబ్లం ఉంటుండే, నడవలేని స్థితిలో ఉన్నా నేను ఇక్కడికి ఈ క్లినిక్ వచ్చేటప్పుడు. 16 సిట్టింగ్ అయిపోయిన తర్వాత ఇప్పుడు నాకు బాగా అయిపోయింది, నాకు చాలా బాగుంది. ఇప్పుడు నాకు సయాటికా ప్రాబ్లం ఉంది. అయితే నిల్చోలేను, ట్రీట్మెంట్కి ముందు కూర్చోలేను. ఒక 10 నిమిషాలు నిల్చున్నా కానీ చాలా ప్రాబ్లం అయిపోతుండే, బ్యాక్ పెయిన్ వచ్చేస్తుండే, కాలంతా తిమ్మిరుంటుండే. ట్రీట్మెంట్ తర్వాత ఇప్పుడు నేను నార్మల్గా నా పనులన్నీ చేసుకుంటున్నాను, చాలా బాగుంది ఇప్పుడు.